তাইলে নমাজ ফরজর বাদে যে ফরজ, ইকটার নাম কিতা? রোজা। দয়া করি কইলাউক্কা, ইকটার নাম কিতা? রোজা। রোজাটা ফরজ বছরে 1 মাস। আল্লার ওয়াস্তে কউক্কা, রোজা ফরজ বছরে 1 মাস। কে করিয়া দিছইন? আল্লার ওয়াস্তে জুরে কউক্কা, কে? আল্লায় বড় মায়া করি কইছইন, "ইয়া আইয়ুহাল্লাযীনা আমানু", ও আমার ইমানদার বান্দাবান্দি, "কুতিবা আলাইকুমুস সিয়ামু কামা কুতিবা আলাল্লাযীনা মিন ক্বাবলিকুম।" যেমনি আল্লায় তুমাতানর উপরে রোজা মাসর রোজারে ফরজ করিয়া আইছইন, যেমনি ভাবে তোমাদের পূর্ববর্তী নবীর উম্মতগণের উপরও রোজা ফরজ ছিল। সুবহানাল্লাহ। কেনে? লাআল্লাকুম তাত্তাকুন, যেন তোমরা মুত্তাকি হতে পারো। কউক্কা সুবহানাল্লাহ। তাইলে আমরার উপরে রোজা ফরজ। আল্লার ওয়াস্তে কইবানি, আমরার উপরে রোজা কিতা? ইখান হুনিয়া মনে অয় জানো দৌড়াত্তি উঠছে। কারণ রোজা আইছে কয় মাস বাকি আর? 3-4 মাস অইবো না? 15-20 দিন। মাত্র 6 দিন, 6 দিন, 6 দিন। 7 দিন দিন মারি রাইতকুর কালো তেরাবি পড়িলিবা। রাইত 12টা পার অইগেছে, মানে ই দিন আইছে 6 দিন। মাত বুঝছইন না? মাত বুঝছইন নি? রোজা আইছে, ইখান হুনিয়া ডরাইছইন তো। কেনে বা, বউত এলাকাত বউত মানুষ আছে, কয়, "মেসাব, রোজায় কষ্ট দেয় না, দারুণ বিড়িটায় জানো ধরাই না।" হুনো বইতলে খবর কিতা? কত বড় উবা ডাকাইত। আল্লায় মাফ করুক। রোজাটা ফরজ, কউক্কা আমিন। রোজাটা কিতা? রোজাটা ফরজ। রোজা সুবহে সাদিক তনে সূর্যাস্ত পর্যন্ত খানা পানাহার সহ সব ধরনের গুনার কাম পরিত্যাগ করা, এমনকি হালাল অনেক কাজ আছে যেগুলারে রোজাদার অবস্থায় আল্লায় নিষেধ দিলাইছইন, হারাম বানাইলিছইন। স্ত্রী সহবাস সহ ইলা অনেক হালাল কাজ আছে যেগুলা রোজাদার অবস্থায় নিষেধ। মাত বিষয় বুঝছইন নি? এরদায় খুব সতর্ক। রোজা এমন একটা ইবাদত, যে ইবাদত ইটা বন্দায় আল্লারে খুশি করার লাগি জগতর কুনু মানষরে না দেখাইয়া একমাত্র রিয়ামুক্ত ইবাদতির ভিতরে যদি করতে চায়, তাইলে ই ইবাদতির মাঝে আল্লার সন্তুষ্টি অর্জনর সবচেয়ে বড় মাধ্যম আল্লায় রাখি দিছে। আমার মাতখান বুঝছইন নি পয়লা কউক্কা? কারণ রোজা মানষরে দেখাইয়া রাখা যায় রে ভাই, কিন্তু বউত মানুষ আনা রাখিও মানষর মুখো কইলিতো পারবো রোজা। ই সুযোগ আছে। মাতউক্কা ভাই, ই সুযোগ আছে না নাই? আমার ভাই গেছে বন্দো ধান কাটতো, গেছে জমিনো খেত খামারো, আস্তা দিন কষ্ট করছে, জোহর বাদে বাড়িত আইছে, ছাত্তিত্তি উকাই গেছে, অর্থাৎ গলা উকাইয়া কিয়ামত অইগেছে। এই মুহূর্তে তার পানির লাগি জান যারগি, কিন্তু মুখো পানি দের না, কর আমার আল্লারে ডরাইয়া। গেছে গাঙ্গো গুসলো, গেছে ফুরকিত গুসলো। ফুরকির তলে গিয়া যদি এক ঢুক পানি খাইলা, দুনিয়ার কেউ কইতো পারতো নায়, কিন্তু হনো খায় না, কারে ডরাইয়া? মাতউক্কা। এরদায় মনো থাকে জানো, ই রোজাটা আল্লার লাগি। জুরে কউক্কা, রোজাটা কার লাগি? রোজা আল্লার লাগি, আর রোজাদারর বদলা আল্লায় তার গুলামরে কিয়ামতর দিন দান করবা। জুরে কউক্কা, সুবহানাল্লাহ। রোজার তনে যেমনি ভাবে মানুষ পানাহার, খানা পানাহার তনে বিরত থাকে, ঠিক তেমনি ভাবে যদি আতর গুনা, পাওর গুনা, চকুর গুনা, মুখর গুনা, নাকের গুনা, শরীলর গুনা, অঙ্গের গুনা, মস্তিষ্কের গুনা, চিন্তা চেতনার গুনার তনেও যদি রোজাদার যদি বাঁচিয়া থাকিতে পারে, বিশ্বাস রাখইন জানো, যেমনি ভাবে রোজাদার অবস্থায় গুনার তনে বাঁচিয়া থাকছে, কিয়ামতর দিন আল্লায় তার এই রোজারে দিয়া দুজখর মাঝখানো ঢাল বানাইয়া তারে দুজখ তনে বাঁচাইয়া জান্নাতো পৌঁছাইয়া দিবা। বড় করি কউক্কা সুবহানাল্লাহ। এরদায় রোজা রাখতে খুব সতর্ক। বিশেষ করি যুবক বন্ধু অকলরে আগে একটা মেসেজ দেই, সেফটা মোবাইল যে ভাইয়াইন্তে দেখো, সেফটা মোবাইল দিয়া দেখুন সেফটা অইযায়। রোজাদার অবস্থায় সোনা ভাইন অগুতারে সেহরি খাইয়া অগুতার গলার টিপা মারি বন্ধ করিলাইছে। আর বুলে, "চাচা, তুমারে আর তেরাবির আগ পর্যন্ত আর খুলতাম নায়।" মাতইন না কেনে বা চাচা? তেরাবির আগ পর্যন্ত কেনে? বুলে, "ই সেফটা মোবাইলেদি চাইলে আমি আব্দুল আহাদে হিসাব করিয়া দেখছি পাঁচটা অঙ্গের গুনা হয়।" কয়টা অঙ্গের? হয়তো আরো কম বেশ অইতে পারে, কিন্তু আমার হিসাব মতো পাঁচটা। 1 নম্বরে আত দি টিপাইবো হিসাবে আতর গুনা। মাত্তা নাই। সেফটা মোবাইলো আত দি টিপায় না নি? আতর গুনা। 2 নম্বরে চকুর গুনা। 3 নম্বরে কান দি হুনবো, কানর গুনা। 4 নম্বরে অউ গুনার বাদি চাইলে অনেক সময় ইচ্ছা অনিচ্ছা বউত্তা মাতিবো, মুখর গুনা। 5 নম্বরে অন্তরর ভিতরে বউত্তা আইবো, মেমোরির ভিতরে, অন্তরর গুনা অইবো। আমার বেআখলর হিসাব মতো পাঁচটা গুনা অইবো এক মোবাইলেদি চাইলে। সোনা ভাইনু, রোজাদার অবস্থায় সেফটা মোবাইলে দি তুই সেফট অইয়া ইদর রোজাটাই নষ্ট করিস না। আল্লার দোয়াই আমি যুবক অকলরে কইয়ার, আর মুরব্বি বাবা অকলরে কইয়ার, সোনা বাবা অকল, রোজা রাখিয়া চাচা কারেন্টো আর্থিং করে না যান। ই চাচার দেখা যায় গাইলর গঠন বদলি যায়। অইন্য 11 মাস এক জাত গাইল, আর রোজা মাস আইলে মানষে বুঝইন না, দক্ষিণবাড়ির চাচা ঠিক আছে। এমন খাড়ি দে, সেগুনর লাকড়ি ফেই। তার খাড়ির লগে তার রোজা তো গেছে, অউ লগে আরো তিন বাড়ির মানষর রোজার দাঁতও টেঙ্গা করিলিছে। গালি আইবা। না, হাছা করি কউক্কা, ইলা মুসলমান আছে নি না নাই? দয়া করি কউক্কা, আছে নি? আল্লার ওয়াস্তে ভুললে চলবে না। নবীজিয়ে ফরমাইছইন, রোজারে আল্লায় তিন ভাগে ভাগ করছইন আমার উম্মতরে দয়া করিয়া। রোজা অইলো তিন ভাগ, রোজা তিনটা ভাগে বিভক্ত। প্রথম ভাগর নাম রহমত, মধ্যম ভাগর নাম মাগফিরাত, শেষ ভাগর নাম নাজাত। দয়া করি কউক্কা, প্রথম ভাগ কিতা? বড় করি কউক্কা, রহমত। রহমত শব্দের শাব্দিক অর্থে হচ্ছে দয়া। কে করবা দয়া? জুরে কইতে অইবো, কে? আল্লাহ। আল্লাহ কি দয়াবান? আমরার আল্লাহ দয়াবান নায়? আর রহমান, অতি দয়ালু। জুরে কউক্কা, সুবহানাল্লাহ। বিসমিল্লাহির রহমানির রহিম। রহমানাদ দুনিয়া ওয়া রহিমাল আখিরা। যান রহমান নামক দয়ার খাতিরে তামাম কুল কায়নাতরে যেইন বিনা স্বার্থে রিজেক রুটি দিয়া ই জমিনো রাখছইন, এইন অইলা দয়াল আল্লাহ। বড় করি কউক্কা সুবহানাল্লাহ। যে আল্লাহ মানে তারেও দয়া করইন, যেগিয়ে আল্লারে আল্লাহ কয় না, হেগুরেও দয়া করইন আমার আল্লায়। সুবহানাল্লাহ কইন না। তাইলে আমার আল্লাহ দয়ালু তো। আল্লার দয়া পাইতে অইলে দয়ার ব্যবহার করউক্কা, মায়া পাইতে অইলে মায়ার ব্যবহার করউক্কা। কিতা? বুলে, রোজা আরম্ভ অইবার আগ পর্যন্ত মিছা মাতর অভ্যাস থাকলে মিছা মাত ছাড়উক্কা, বাটপারির অভ্যাস থাকলে বাটপারি ত্যাগ করউক্কা, ঠগাঠগির অভ্যাস থাকলে ঠগাঠগি ছাড়উক্কা। আল্লার ওয়াস্তে যত কামে গুনা অয়, ইতা গুনার তনে নিজরে বাঁচাইয়া এমনভাবে প্রস্তুতি গ্রহণ করতাম, যেন আমি 1 তনে 10 রোজা পর্যন্ত আমি আমার আল্লার খুশি, আমার আল্লার রেজামন্দি হাসিল করতে গিয়া আমি আমারে দুনিয়ার জমিনো এমনভাবে চালাইমু, আমি আমার মাবুদর দয়ার ভিতরে যেন গিয়া ঢুকি যাইতে পারি। না বাবা, ইয়ান জুরে কইতে অইবো, সুবহানাল্লাহ। তাইলে আশা করি মনো থাকবো তো? দয়া করি কউক্কা ইনশাআল্লাহ। আল্লার মাংস কিতা? মাগফিরাত অর্থ ক্ষমা করে দেওয়া, মাফ করা। কে মাফ করবা? কারে? হ্যাঁ? জি না, জি না। আল্লায় দয়া করতা নায়, আল্লায় দয়া করতা নায় বান্দারে, আল্লায় মাফও করতা নায় বান্দারে, বুলে তে কারে? সুজা কউক্কা, রোজাদার বান্দা বান্দিরে। ই কথা বেড়া লাগইন না জানো? রোজা মাসো বউত বান্দা বেন্দা বনি যায়। মাত্তা নাই। হে বেটা রোজা রাখছেও না, হে রোজা রাখছে না, হে হোটেলো ভাত খাইছে, বাড়িত ভাত খাইছে। আর বার আপনার বাড়ি ইফতার পার্টিত আইয়া যে কুল্লা লয়, বুঝা যায় সারা গাঁও আনা রোজার, হেউ একলা কামাইয়া যায়। তে ইগু বন্দাইন না বেন্দা? এটা মনো থাকে জানো, আল্লায় দয়াও করবা রোজাদার বান্দা বান্দিরে, মাফও করবা রোজাদার বান্দা বান্দিরে। ঠিক নি না? ঠিক না? এখন যে জাহিলে রোজা রাখতো না, ইগুরে মাফ করতা নি আল্লায়? এটা মাফ চাইবার এক সুবর্ণ সুযোগ আছে। আল্লার রসুলর সাহাবিয়ে জিকাইন, "ইয়া রাসূলুল্লাহ, আল্লায় দোয়া কুন সময় কবুল করে? অর্থাৎ দোয়া কবুল কুন সময় অয়?" নবীজিয়ে কইলা, দুইটা টাইম দোয়া কবুল অয়। এক টাইম অইলো ফরজ নামাজর বাদে, আর এক টাইম অইলো শেষ রাত্রিতে। সুবহানাল্লাহ। অউ যে একটা টাইম আইয়া হামাইছে দোয়া কবুলর সময়। সুবহানাল্লাহ। ফরজ নামাজ পড়িয়া দোয়া করইন নি? মাত্তা নাই। করবা নি? করবা নি? আল্লার ওয়াস্তে দোয়া করইন জানো। কেউ যুদি করে না, দরবারর দরকার নাই, বুলে, "বাবা, তুই করিস না, তোর কিবা দোয়ার দরকারও নাই।" কারণ তার বেটার নেকি বস্তা বস্তা, আমার কিচ্ছু নাই। আমি আমার আল্লার গেছে মাফ চাইয়া যুদি মাফ পাইলাইতে, আমার আল্লায় দয়া করি মাফ করি দিলাইলে আমার লাভ না ক্ষতি? অউ শেষ। তাইলে ফরজ নামাজ পড়িয়া দোয়া করতাম, নায় নি? আর 2 নম্বরে কুন সময়? তাহাজ্জুদর সময়। জুরে কউক্কা, কুন সময়? তাহাজ্জুদর সময়। তে আমরা যেরা ইনো বইছি, মাশাআল্লাহ, আমরা 11 মাস তো তাহাজ্জুদ পড়ি নায় নি? মাতইন না দি। আমরা 11 মাস তাহাজ্জুদ পড়ি তো? ইয়া খুব রেয়ার, একেবারে কম। ইতা হাজারো দুই চাইর পাঁচজন মুরব্বি পাইবা, আর নাইলে কিওর? আর এখনকুর কম বয়সী, ইতায় তো আর বিয়ানু কারে কয় কইতে পারতো না। সকাল কাকে বলে কি? সকাল বলতে কি বুঝো? বুলবুলি পাখির ডাক কি শুনেছ? হে সকাল বুঝে না, কারণ সকাল দেখছে না, তে বুঝতো কিতা? কিচ্ছু লেখতাম না, আমারে কিচ্ছু কইন না জানো, আমি দোয়া করি আর এখন। না, কিতা কইন? কিছু কইতা না। সারা হাছা বাবা, কিন্তু আমার হউ যেন পয়লা 1 ঘন্টা, আমারে আধা ঘন্টা বওয়াইয়া থইছে। কি করছইন একলা, ইটা আমি কিন্তু ঠিক 1টাত শেষ করতাম, খালি মানষর বিবেকর বাদি চাইয়া আমি মাহফিল লম্বা করছি। আর নাইলে ঠিক 1টাত দোয়া করি আমি গেলাম। আগামীকালকে আমি চুনারুঘাট, যে সরি, বাহুবল আমার মাহফিল অইলো কালকে, আর হন্তনে আমি ঘুরি আইতাম বিশ্বনাথ। আমার জানো কি তুফান আর, এও তো অইছে, অতিথি আইছইন, আলহামদুলিল্লাহ কউক্কা। বউক্কা আপনারা, বউক্কা, আলহামদুলিল্লাহ। সম্মানিত হাজিরিন, সংক্ষেপে আমি 2-3টা মিনিট আমি ওই বিষয়টা কইতাম নি? তাহাজ্জুদ পড়মু নি আমরা? রোজা মাসো তাহাজ্জুদ পড়ার এক সুযোগ আছে না নাই? কেনে? সেহরি খাওয়াত উঠমু, নায় নি? সবে কইলাউক্কা কান্দা, কিতাত উঠমু? সেহরি খাওয়াত যখন উঠমু, মুখ ধোয়া লাগবো তো। দয়া করি মুখ ধইন না জানো। মাতইন না। মুখ না ধইয়া আমরা একলগে অজু করিলিমু ভাই। মুখ না ধইয়া কিতা করিলিমু? অজু করিয়া 2-4 রেখাত, 12 রেখাত তাহাজ্জুদর নামাজ পড়মু। কউক্কা ইনশাআল্লাহ। শেষ। শেষর অংশর নাম কিতা? নাজাত। তেরাবির নামাজো যাইবা নি? কয় দিন? 3 দিন। ইলা আছে জুয়ান, 3 দিন যায়, আর মনে মনে কয়, "হুজুর, চলে যাচ্ছি, আগামী 27 রমজানে আবার দেখা হবে।" অত বড় বৈতল চিন্তা করে। আল্লার দোহাই, ইতা করইন না জানো, পুরা মাস তেরাবি যাইবা নি? কয় রেখাত পড়বা? ইখান মানতাম না, আত তুলিয়া দেখাইতে অইবো। জুরে কইতে অইবো, কয় রেখাত? জুরে কও, কয় রেখাত? 12 রেখাতি, 8 রেখাতি কুনু চাচাইন থাকলে আমার কান্দাখান ভিড়াইয়া দেইন জানো। কুনু দর দরবারর দরকার নাই। বুলে, "ও ফুত, তুমার যুদি বাবা জানে কয় 8 রেখাত, তুমি অউ আখালুকির মাঝেদি কুনুখানো গিয়া তুমি তুমার খেছরে বাবা। আমরা বালা গাউত বেড়াখান লাগাইও না।" ঠিক নি না? ঠিক না? আর যুদি তুমি 8 রেখাত পড়তে অয়, তে নমাজর সামনর কাতারো যাইও না, চাচা, করে থাকিও। ই দেখা যায় 8 রেখাত পড়া বাদে গুরুত্ব দেও দে। কত বড় ডাকাইত। আল্লায় মাফ করো, ইগুইন তনে একটু বাঁচিয়া থাকইন জানো, ইগুইন তনে চিনইন নি? না। এক জরাও চিনইন না, কিয়? 8 রেখাতি ঠিকাদার ইগুইন তনে চিনইন নি? কেনে চিনতা না, আমি এক পরিচয় দেই, চিনবা। কয়েকদিন আগে শবে বরাত লইয়া গাট্টা এক ফতুয়া দিছিল নি একে? ও মাই গো, হউ ঠিকাদারর বড় ঠিকাদার। ইগুইন অইলা 8 রেখাতি ঠিকাদারর বড় হুতা। উঠিয়া কইছে, শবে বরাতর রাইত মসজিদে এবাদতি করার চেয়ে বেশ্যাখানাত গিয়া রাইত কাটানি বালা। অগুইন তো লগ ধরতায় নি? জুরে কও মুসলমান, লগ ধরতায় নি? এর বাদে ইতারে চিনতায় নায় নি? ও অগু অইলো হউ মোল্লা, ইগু কুন মোল্লা? কও হউ মোল্লা। হউ মোল্লা আন্দাজে এন কইলা, কুন মোল্লা? ইগিয়া আইজ তনে কয়েক বছর আগে নবীরে তালাক দিছে। জুরে কইতা নায়, নাউজুবিল্লাহ। এরদায় খুব সতর্ক, মনো থাকবো নি? এরদায় আমরা 8 রেখাত নায় বাবা, তুমার জানে কয় তুমি পড়ো, আর নাইলে পড়িও না। কারণ তুমরা তো আস্তে আস্তে কমাই কমাই আনলিছো। পয়লা হুনলাম 12, বাদে 8, আরো কয়েকদিন বাদে কইবো 4, আরো কয়েকদিন বাদে কইবো নাই। আর ইলা নাই কইয়া তার অভ্যাস আছে। ও কয়েকদিন আগেও ঠিকাদার এগিয়ে উঠিয়া কইছে, বিতির নমাজ রেগুলার পড়া লাগতো নায়, মাঝে মাঝে পড়লে অইবো। যাও, দিছে বালা করি, ঠান্ডা করি। আল্লায় হেফাজত করুক। শেষর 10 দিন অইলো নাজাত, নাজাত অর্থ মুক্তি। কউক্কা, নাজাত অর্থ কিতা? মুক্তি। কিতার তনে মুক্তি? দুজখর আগুইন তনে মুক্তি। আল্লায় আমরারে বাঁচাইতা, কউক্কা আমিন। মনো থাকবো নি কথাখান? এর মাঝে দুইটা কথা আমার ব্যক্তিগত ডেইলি কইমু, পারলে আমল করইন জানো, আল্লায় ফায়দা দিবো। ডেইলি যার যির বাড়ির মা বইন অকলরে কইবা, সবে খিয়াল করি হুনউক্কা। ইটা কথা আমার ব্যক্তিগত পরামর্শ। মা বইন অকলরে কইবা, ইফতার বানাইতে সময় এক মুইট চাউল ডেগো বলান দিতা আল্লার রাস্তায়। লেখেনে, বুলে, "আমি ডেইলি ইফতারর আগে এক প্লেট ইফতার আমার লাগবো।" মনে মনে ঠিক করলিবা আপনে, গাউত গরিব দুঃখী মানুষ, কুনু প্রকৃত রোজাদার থাকলে ডেইলি একজন মুসলমান রোজাদাররে ইফতারর লাগি আল্লার হস্তে দিবা। সামান্য এক প্লেটও যুদি ইফতার দেইন, কমি যিবো তো নায় নি? আপনেও ইফতার খাইবা। কেনে? নবীজিয়ে ফরমাইছইন যে রোজা রাখিয়া যতখান সওয়াব পাইবো, ইফতার করানির কারণে আল্লায় সমান সওয়াব দিবো। 2 লম্বর ব্যক্তিগত অনুরোধ অইলো, 5 টেকি অউক, 10 টেকি অউক, 20 টেকি অউক, 50 টেকি অউক, যার যির তৌফিক আন্দাজা 30 খান নোট রোজার আগর দিন পর্যন্ত ঘরো নিয়া থইবা। রোজাদার অবস্থায় দিনো বারইয়া যে কুনু এতিম মিসকিনর আতো 5টা টেকা আল্লার ওয়াস্তে। কউক্কা ইনশাআল্লাহ। পারমুনি? রোজা মাস অইলো কুরআন নাজিলর মাস, বেশি বেশি কুরআন পড়বা। শাহরু রমাদান আল্লাযী উনজিলা ফীহিল কুরআন। অইন্য মাসো এক খতম পড়লে 10 খতম, ই মাসো এক খতম পড়লে 70 খতম। আল্লায় তৌফিক দিতা পারমু তো? বাচ্চাইন্তরে দারুল কেরাতো পাঠাইবা, কুরআন প্রশিক্ষণো পাঠাইবা। মুরব্বি অকল জোহরর নমাজো গিয়া শরিক অইবা, খতমে খাজেগানো শরিক অইবা। বাচ্চাইনগুন্তরে 15-20 দিনর লাগি স্কুল যুদি নষ্ট অয় তে অই যাউক দেন, আমার বাচ্চারে কুরআন শরীফো পাঠাইমু ইনশাআল্লাহ। কুরআন শরীফর প্রশিক্ষণো পাঠাইতাম পারতাম নায় নি? অনাইনতা মনো রাখইন জানো, আমি বিরক্ত করিলিছি, আল্লার ওয়াস্তে আমারে মাফ করি দেইন জানো। সম্মানিত হাজিরিন, মাজারর সংস্কারর কাম চলের, পারলে একটু আন্তরিক সহযোগিতা পারলে করইন জানো। প্রকৃতপক্ষে যুদি মাদ্রাসা, মাজারর যুদি কাজ থাকে, অগুলারে সংস্কারো সাহায্য করইন জানো, আল্লার অলি অকলর কদর করইন জানো, দুনিয়া আখেরাতর বদলা পাইবা। আমার ভাই আইছইন মৌলানা নিজামুদ্দিন সিদ্দিকী, তাইন বয়ান দিবা, বিজ্ঞ উলামা একরাম অকল আইরা। আমার মাত কথার মাঝে কুনু ভুল বেয়াদবি অইয়া থাকলে আল্লার ওয়াস্তে মাফ করবা। অজানা সত্ত্বে কুনু ভুল কথা বার অইয়া থাকলে আল্লায় মাফ করতা, বন্দায় মাফ করতা, কউক্কা আমিন। আমি আমার কথারে অনো শেষ করি। এই শেষ কথা রইছে বাকি। লাআল্লাকুম তাত্তাকুনর অর্থ আমি ভাঙছি না, এখানে ভাঙ্গাত না গিয়া অখান সংক্ষেপে কইলাই। যুদি রোজা মাসো মিছা মাত বাদ দিলাইতাম পারি, খারাপ কাম বাদ দিলাইতাম পারি, নেকির কাম ধরিলাইতাম পারি, ইদর বাদর দিন তনে আরবার নতুন করি যেন গুনাত না জড়াই, বাকি জীবনটা যেন আমার এই নেকি দিয়া আমার জীবনটা রঙিন থাকে। আল্লায় আমরারে তৌফিক দিতা, কউক্কা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। সাল্লাল্লাহু আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া